เพลงกั๋นไปเรื่อยๆ เนาะนะครับ ก็ต๋อนนี้ก็มาฟังอะหยังนั้นก็ลองฟังกั๋นผ่อละกั๋นเนาะนะครับ ในก๋านวันนี้นะครับ ท่านกำลังรับฟัง 477 วิทยุอินเทอร์เน็ตล้านนา ท่านสาธุชนทั้งหลาย ปาฐกถาต่อไปนี้ อยากจะหื้อท่านทั้งหลายมีความเข้าใจ๋เรื่องศาสนาหรือธรรมะกับสังคม ซึ่งเฮามักจะถูกคนตี้บ่เข้าใจ๋เรื่องศาสนาโจมตี๋กั๋นบ่อยๆ ว่าศาสนานั้นบ่จ้วยสังคม ศาสนามอมเมาประชาชน หรือศาสนาทำลายเศรษฐกิจ หมู่นี้เป๋นต้น เยียะหื้อสังคมไทยเฮาตี้นับถือพุทธศาสนามาเป๋นเวลาเมินนานแล้ว มีความเข้าใจ๋ผิดในเรื่องนี้ เพราะฉะนั้น ในฐานะตี้อาตมาเป๋นผู้เผยแพร่สัจธรรมคำสั่งสอนของพระสัมมาสัมพุทธเจ้า มีความฮู้ต๋ามอัตภาพ ต๋ามความฮู้น้อยๆ ของตน อยากจะใค่บรรยายหื้อท่านทั้งหลายได้ฟัง กำว่าสังคม หมายถึงก๋านรวมตั๋ว ก๋านอยู่ฮ่วมกั๋น เป๋นหมู่เป๋นคณะ หลายๆ บ้านมารวมกั๋น เป๋นหมู่บ้าน เป๋นตำบล เป๋นอำเภอ เป๋นจังหวัด อันนี้ฮ้องว่าสังคมภายในหมู่บ้าน ศาสนาแปลว่าคำสั่งสอน คำสั่งคือศีล คำสอนคือธรรม รวมตังสองอย่างนี้เฮาฮ้องว่าศาสนา แปลว่าศีลธรรม นี่ท่านทั้งหลายจะได้ฮู้ว่าศีลธรรมนั้นจ้วยสังคมได้จาใด มีบทบาทต่อสังคมอย่างใด เนี่ยจึงอยากหื้อท่านทั้งหลายได้ทราบ คนเฮาส่วนมากนั้นมีความเข้าใจ๋เรื่องนี้ จึงกึ๊ดไปว่าศาสนาก็คือวัด ศาสนาก็คือพระสงฆ์องค์เจ้า ศาสนาคือกุฏิวิหารเหล่านี้เป๋นต้น จึงไขว้เขวกั๋นไป จึงเป๋นเหตุหื้อคนมองในศาสนาในแง่ร้ายเกินไป ทั้งนี้ทั้งนั้นเพราะว่าเฮาบ่ได้มีความเข้าใจ๋ในเรื่องนี้ชัดแจ้ง มีความเข้าใจ๋น้อยเกินไป มันเป๋นความผิดพลาดของสังคมเฮา เวลาฟังพระเทศน์นี่ ชอบเหงาหลับกั๋น ก๋านเทศน์เข้าได้เข้าเหงาหลับ ถ้าฟังอย่างอื่นนี่ก็ต๋าเปล่งต๋าแจ้งขึ้นไป คนเฮาไขว้เขวในเรื่องนี้ เพราะฉะนั้นวิธีก๋านปาฐกถาของอาตมาวันนี้ อาจจะมีกำบางกำตี้เป๋นกำตลกไว้พ่อง ขอหื้อท่านสาธุชนผู้เฒ่าผู้แก่ ป้ออุ๊ยแม่อุ๊ยเข้าใจ๋ว่า อาตมานั้นจะนำมาเล่า มาเทศน์ มาว่าหื้อคนหนุ่มคนก๋ำได้ฟังตวยพ่อง บ่หื้อก้าคนแก่ธรรมะ คนเฒ่าคนแก่ฟังอย่างเดียว คนตี้บ่เกยฟังธรรมก็จะได้ฟังตวย โดยเฉพาะอย่างยิ่งเวลานี้คนหนุ่มคนก๋ำนี่ชอบม่วนไปนัก เพราะว่าวัยของเปิ้นอยู่ในวัยคึกคะนองวัยม่วน ถ้าเอาไปเทศน์แบบสั่งแบบสอนเหียหมด คนเฒ่าคนแก่นี่ชอบนี่ เออ เป๋นกำสั่งกำสอนเตือนสติเตือนใจ๋ แต่คนหนุ่มคนก๋ำนี่บ่ใค่ชอบกั๋น ลองสังเกตไปหลายตี้ละ ลองเทศน์เข้าหนีกั๋นวุ่นๆ ม่วนๆ ถ้าไปเทศน์แบบตลกขบขันเนี่ย ปะโถปะเสี้ยน เขาจะเสียธรรมะ คนเฒ่าคนแก่ก็จะว่ากำแต๊ มีกำเล่น ลงเฮือนไปคนเกื้อคนสองคน เหลือคนหนุ่มคนก๋ำ เวลานี้บ่ใค่หื้อใผลงเฮือนไปตี้ไหน ใค่อยู่ฟังพร้อมกั๋น ตึงคนหนุ่ม ตึงคนเฒ่าคนแก่ พร้อมๆ หน้ากั๋น เพราะฉะนั้น อยู่เถิดศรัทธา มาจะคุ้มภัย หื้อปากั๋นฟังไปเรื่อยๆ ก็มีความเข้าใจ๋เรื่องนี้ ท่านสาธุชนทั้งหลายจะไปฮู้ได้ว่าคนหนุ่มคนก๋ำนี่ชอบม่วน อาตมาลองไปสังเกตหลายเตื้อละ ไปผ่อคนหนุ่มเปิดวิทยุ พอเปิดปุ๊บไปปะใส่รายก๋านธรรมะ อาตมาจะได้บรรยายธรรมะให้ท่านสาธุชนทั้งหลายฟัง ฮะ จ้างฟังก็ตึงฟัง เลื่อนไปหาเพลงปู๊น นี่ อันใดฮิตๆ อันใดดังอย่างสมัยนี้ โอ้ เปิดกั๋นสนั่นปั่นปื้น เตื้อบ่แจ้งด้วยนะ มืดสะมุสะมุน เปิดดังไปดังเงา หน้ายังบ่ได้สวยละ บ้านของผีดำนา เออ บ้านมันเนี่ยนะ อู้ฮู้เปิ้นฟัง บ่ใจ้กำสั่งกำสอนหยัง เปิ้นก็ฟังกั๋นอยู่ เพราะมันม่วน เตื้อกิ๋นข้าวยังบ่ได้กิ๋นน้ำละ เอาหื้อละ เต้นยอกเต้นแยกนั่นแน่ เต้นยอกเต้นแยกจะใด หน้ายังบ่ได้สวยเตื้อ กิ๋นข้าวยังบ่ได้กิ๋นน้ำ เอาหื้อละ เจ้าจ่มไม่ค่อยได้เศร้า มันจะหาแม่นกำสั่งกำสอนเปิ้นก็ฟัง อันเนี้ย ต้านตังหลาย เป๋นกำตี้คนหนุ่มคนก๋ำชอบม่วน เฮาก็เอานำมาหื้อกั๋นฟัง ตึงกำตลกพ่อง ตึงกำสอนกำสั่งพ่อง จะไปกึ๊ดว่าตุ๊เจ้ามาสอน ถ้ากึ๊ดตุ๊เจ้ามาสอน โคละ ถ้า กึ๊ดว่าตุ๊เจ้าเป๋นโรคเส้นประสาทแท้ก้า บ่าเต็มบ้าเต็มแถบก็ ความจริงบ่เป๋นหยังสักอย่าง ตึงตั้งใจ๋แต๊ๆ มันม่วน มันสบายใจ๋ คนเฮามันจั้งประมาทลาสาจะอี้ ไปถามคนเฒ่าคนแก่ต๋ามบ้านนอกบ้านนาเฮา ฟังธรรมอย่างตี้กั๋นแต่ในบ้านในจอง ธรรมะไร้ผล มหาวิบาก มูลนิพพาน ฟังกั๋นแต๊ๆ แต่ว่าบ่ฮู้เรื่องว่าเปิ้นสอนอะหยังพ่อง ก็เพราะว่าเฮาบ่มีความตั้งใจ๋ฟังเรื่องนี้ เพราะฉะนั้นคนเข้าใจ๋เรื่องศาสนาจึงน้อยไป สังคมเฮาจะอยู่ได้ก็เพราะว่ามีธรรมะธรรมโมนั่นเอง ถ้าขาดจากธรรมะแล้ว ตี้เฮาเดือดร้อนตึงวันตึงวันก็เพราะคนเฮาบ่อยู่ในศีลในธรรม ฆ่ากั๋นปล้นจี้กั๋น หาจะเอารถเครื่องรถคาวกั๋นสะปะสะปืน เดือดร้อนเพราะคนบ่มีศีลมีธรรม อันนี้แหละเฮาจะว่าศาสนาบ่จ้วยสังคม จ้วยได้ แต่คนเฮาบ่ยอมฮับเอาศาสนาไว้ต๋าอั้น คือมีก๋านเบียดเบียนซึ่งกั๋นและกั๋น เป๋นต้น จึงใค่ขอฝากธรรมะกับสังคมไทยเฮา ในแง่ทางพุทธศาสนาหื้อต้านตังหลายฟัง และเป๋นคติเตื๋อนอกเตื๋อนใจ๋ตวย ศาสนากับสังคม สังคมจะอยู่ได้ นึ่ง เปิ้นว่าตาน คือก๋านเสียสละ สอง ปิยวาจา คือเป๋นคนอู้ม่วนจ๋าหวาน สาม อัตถจริยา คือทำต๋น สี่ สมานัตตตา ประพฤติสม่ำเสมอกั๋น หลักสี่ข้อนี้ละ จะได้อธิบายหื้อต้านตังหลายฟัง เปื้อเป๋นคติเตื๋อนอกเตื๋อนใจ๋ ข้อแรกนั้น ก๋านตานนี้เฮาจะจ๋ำแนกไว้อยู่สามอย่าง นึ่ง อามิสทาน สอง ธรรมทาน สาม อภัยทาน อามิสทานนี่คือตานหื้อสิ่งของจ้วยเหลือคนตุ๊กข์คนยาก รัฐจ้วยเหลือก๋านก่อก๋านสร้างสาธารณประโยชน์ สะพานบ่มี เฮาร่วมเงินกั๋น เอามาสร้างสะพาน ก๋านไปก๋านมาก็สะดวกสบาย มีสินค้าสินขายก็เข้าง่ายออกง่าย ถนนหนตางบ่มี เฮาก็ขอตี้บ้านตี้จองกั๋น บ้านนอกบ้านนาขยายกั๋นหื้อเหียเนี่ย หื้อกั๋นเหีย คนซอกคนวาหื้อกั๋นไป ก๋านไปก๋านมาก็สะดวกสบาย เจ็บเป๋นเย็นอุ่นก็เข้าง่ายออกง่าย เกิดไฟไหม้ใต้ลาม รถดับเพลิงก็เข้าง่าย อันนี้คือก๋านเสียสละตังนั้น เฮาจะหันว่าของดีๆ ตังนั้น ตี้เฮาจ้วยกั๋นหื้อ คือก๋านเสียสละด้วยสิ่งของ คนตุ๊กข์คนยากลำบากลำบน บ่มีข้าวกิ๋น บ่มียุกบ่มียา เฮาจ้วยสละเลือด สังคมไทยเฮาอยู่รอดก็เพราะก๋านเสียสละ องค์สมเด็จพระพุทธเจ้ารุ่นสรรเสริญมาก ยกย่องว่าก๋านเสียสละนั้นมีประโยชน์มาก เพราะนั้นเฮาควรจะกั๋นด้านอามิสสิ่งของนี้ ถ้าสังคมเสียสละจ้วยกั๋นเหียก็มีอย่างแล้ว ตี้งัดข้อวุ่นวายวุ่นวายอย่างตี้เขาว่ากั๋นเลย ก็เพราะเฮาบ่เสียสละนั่นเอง บ่เสียภาษีแก่รัฐบาล บ่จ้วยเหลือบ้าน บ่จ้วยเหลือเมือง อันใดตี้เป๋นสมบัติของตนนี่เอา อันใดตี้คนอื่นนี่บ่จ้วยเหลือ ไฟไหม้ใต้ลามกา สงเคราะห์จ้วยกั๋น เป๋นอามิสสิ่งของตังนั้น และอย่างตี้สอง ธรรมตาน คือจ้วยแนะนำตักเตือนสั่งสอนคนตี้เยียะบ่ดีบ่ดักกับบ้านกับเมือง ก๊าของเถื่อนกา ก๊าอาวุธเถื่อนกา เป๋นภัยร้าย เอามาฆ่า เอามอมเมากั๋น เอามาประหัตประหารหมู่เดียวกั๋น คนหมู่เดียวกั๋นต๋ายวุ่นวะวุ่นวาย ก็เหตุจากตังนี้ตังนั้น เพราะว่าเฮาบ่จ้วยกั๋นเสียสละในด้านส่วนนี้ คือเฮาบ่มีธรรมตานนั่นเอง บ่แนะนำ บ่ตักเตือน บ่สั่งสอนกั๋น ถ้านอกไปจากนั้น ถ้ามีแต่จะสร้างความเดือดร้อนหื้อกั๋นตลอดเวลา โดยอาศัยเหตุผลดังกล่าวนี้ ศาสนาจ้วยสังคมมาได้ เพราะว่าสังคมมาเสียสละ เรียกว่าธรรมตาน และแถมข้อนึ่ง เรียกว่าอภัยทาน กำว่าอภัยนี่หมายความว่าก๋านยกโต้ษหื้อกั๋น หนุกน้อยปอฮ้ายปอดี เฮาก็อภัยหื้อกั๋นได้ จ้วยเหลือบ้านจ้วยเหลือเมือง สั่งสงเคราะห์ซึ่งกั๋นและกั๋น อันนี้ก็เป๋นอภัยตาน อาตมาไปพูดต๋ามบ้านนอกบ้านนา ยกตั๋วอย่างหื้อเปิ้นหันอานิสงส์แก่ตาน ว่าคนเฮาอยู่ตวยกั๋นควรจะหันใจ๋กั๋น เพราะสังคมมนุษย์เฮากั๋น มีก๋านจ้วยเหลือกั๋น นักปราชญ์จึงบอกว่า คนเฮาอยู่ตวยกั๋นวันนี้อย่างกับจิ๊กกุ้งในห้อย จิ๊กกุ้งนี้ภาคกลางว่าจิ้งหรีด ภาษาอีสานเปิ้นว่าจิ๊กโก่ง เอิ้นบ่เหมือนกั๋น บ่คือกั๋น จิ้งหรีดหรือจิ๊กกุ้งโก่งนี่ ตี้เขาขุดได้แล้วเอาฮ้อยคอ ร้อยคอเป๋นพวงเป๋นพวง ต๋ามบ้านนอกบ้านนาไปสังเกตละอ่อนกั๋น ชอบขุดขี้กุ้ง พอได้เต๋มฮ้อยแล้วไปตี้ไหนจิ๊กกุ้งหมู่นั้น เขาจะเอาไปประกอบเป๋นอาหารหมด เข้าเตาไฟหมด อู้กั๋นง่ายๆ เป๋นน้ำพริกจิ๊กกุ้งหมด คนเฮาก็อย่างเดียวกั๋น พอหมดลมหายใจ๋หมด ก็ไปหาเตาไฟอย่างเดียวจิ๊กกุ้ง บ่รอดสักคน เขาตึงเผาหมด แต่จิ๊กกุ้งบางตั๋วอยู่ในฮ้อยเดียวกั๋น ตำใส่กั๋นบ่ได้ เนี่ย ดีดกั๋น คอต้องย่องต้องย่องดีดกั๋น วันค่ำวันค่ำ ลองไปสังเกตผ่อเถอะ เหลือขาเดียวก็ดีดอยู่ บ่มีสักขาแล้วเปิ้นดีดตั๋วบ่ได้ดีดบ๊ำ ขนาดอยู่ในฮ้อยยังบ๊ำกั๋นไปบ๊ำกั๋นมา ถ้านึกเถิงมนุษยธรรมแล้ว มันจะบ๊ำกั๋นนี่หยัง ปวดแข้งปวดขาบ่ได้ หาความสุขบ่ได้สักหน่อยเลย ดีดกั๋นไปดีดกั๋นมา นี่สังคมมันมีก๋านอภัยหื้อกั๋น แล้วไปยกโต้ษหื้อกั๋น เฮาควรจะมีความสามัคคีปรองดอง เป๋นน้ำหนึ่งเป๋นใจ๋เดียวกั๋น มีก๋านเสียสละจ้วยกั๋น สังคมเฮาจะหื้อมันมีเหมือนกั๋นหมดกู้คนก็เป๋นไปบ่ได้ จะหื้อจ๋นเหมือนกั๋นหมดกู้คนก็เป๋นไปบ่ได้ จะหื้อหลวกเหมือนกู้คนก็หลวกบ่ได้ จะหื้อเฮาง่าวเหมือนคนอื่นเฮาก็ง่าวบ่ได้ หื้อคนอื่นง่าวอย่างเฮาก็บ่ได้ มันหลวกคนอย่าง ง่าวคนอย่าง แต่อยู่ตวยกั๋นได้ เพราะว่าต่างคนต่างหลวกพ่องง่าวพ่อง รวยพ่องจ๋นพ่องอยู่ตวยกั๋นได้ จะหื้อมันเสมอกั๋นเป๋นไปบ่ได้ นักปราชญ์เปิ้นเปรียบว่าคนเฮาเกิดมาตึงวันตึงวันนี่ อย่างกับมือห้า สูงพ่อง ต่ำพ่อง สั้นพ่อง ยาวพ่อง น้อยพ่อง ใหญ่พ่อง อย่างมือห้านิ้ว มันบ่เต้ากั๋น ลองมือห้านิ้วเต้ากั๋นหมด ยุ่ง อันใดเป๋นนิ้วจี๊นิ้วโป้ มันจะเอี้ย สั้นๆ ยาวๆ เอี้ย แต่ละนิ้วนี่นะ มันเยียะก๋านบ่เหมือนกั๋นเนาะ ลองสังเกตผ่อเถอะ เยียะก๋านบ่เหมือนกั๋น คนเฮาก็ หัวหน้าคนก็ไปทำอย่าง เยียะก๋านไปอย่าง ลูกน้องก็ไปอย่าง ครูก็เยียะก๋านไปอย่าง นักเรียนก็เยียะก๋านไปอย่าง ตุ๊เจ้าก็ทำงานไปอย่าง ศรัทธาก็ทำงานไปอย่าง ก็อย่างมือห้านิ้ว มันทำงานบ่เหมือนกั๋น คนละอย่าง ลองสังเกตผ่อ นิ้วจี๊เอาเนี่ย ต๋ามปกติเนี่ย เฮาก็อย่าไว้จี๊นั่นนะ ลองเอานิ้วก้อยไปจี๊ไปคนเต๋มบาดเต๋มแทบมา ไปชั้นฟ้าไปตางไหน ไปตางนี้ เอานิ้วก้อยจี๊ ใผว่าเฮามันเต๋มบาด นิ้วจี๊มีบ่ใจ๊ ใจ๊นิ้วก้อย ตกลงว่านิ้วจี๊ต้องใจ๊นิ้วจี๊ ก๋านของมันมี นิ้วก๋างยาวเหลือเปิ้น บ่มีตี้ใจ๊ เอาไว้ล้างแก้ว ก้นแก้วมันเลิก นิ้วก๋างเถิงเปิ้น สะอาดหมดจดผ่องใส ซูเปอร์นิ้วก๋าง เอาไว้หื้อนิ้วก๋าง ไว้ล้างแก้ว สะอาดดี มันยาวเหลือเปิ้น นิ้วนาง เอาไว้ใส่แหวน ปกติโดยทั่วไปแล้ว 99% คนจะเอาแหวนใส่นิ้วนาง เพราะว่ามันบ่ใหญ่บ่น้อย มอกพอดีพอดี เอาไว้ใส่นิ้วนาง ถ้าไว้ใส่นิ้วอื่นมันบ่งามเต้าใด ใส่นิ้วนางมันงาม แล้วก็ไว้เหมาะเจาะดี นี่ แล้วนิ้วก้อยคือลูก นิ้วก้อยนี่ เฮาผ่อว่ามันมีตี้ใจ๊ ลองสังเกตผ่อ ตี้ใจ๊มันมี แล้วก็เหมาะสมด้วย เอาไว้ควักขี้ ออกมาแต่ เล่นไม่ยาก แล้วเฮาเอานิ้วโป้ไปควักมันบ่ได้หยังออกมาแหละ มันใหญ่ มันใหญ่กว่าฮูดัง เลื่อมมากๆ บ่ได้ เอาไว้ทำอะไร นิ้วโค้ง เอาไว้หยัง ตางเมืองเหนือเฮานี่ก็ไว้หักหน้าวอก ข้าวนึ่งนี่ ถ้าคดออกมาเป๋นกำ แล้วเอานี่แน่นนี่ ถ้ารอมันยังหน้าวอกนะ คุณสมบัติมีอยู่สองอย่าง ปริมาณมันเพิ่มขึ้น ถ้านิ้วโค้งหักหน้าวอก คุณภาพคงเดิม คุณสมบัติของนิ้วโค้ง ตกลงว่าคนเนี่ย ใหญ่น้อยบ่เต้ากั๋น หน้าตี้ของใผของมัน นี่ ถ้ามันเหมือนกั๋นหมด อย่างนิ้วโค้งเนี่ย หมดตึงเสี้ยงตึงห้านิ้ว มันก็วุ่นวาย อันหยังใจ๊หยังบ่ได้ แล้วนิ้วไหนแฮงล่ะเปิ้น ตึงวันตึงวันนี่ ถ้าจะสังเกตง่ายๆ ก็นิ้วโค้งเนี่ยแฮงล่ะเปิ้น ก๋ามมีดฟันไม้นี่นะ ถ้านิ้วโค้งบ่จ้วย บ่กุดเตื้อ บ่มี หมามีแฮงเด้ มีแฮงเด้ ต้องใจ๊นิ้วโค้งจ้วย ก๋ำปากกาเขียนหนังสือก็นิ้วโค้ง ก๋ำกุญแจไขน็อตก็นิ้วโค้งตังนั้น นิ้วโค้งนี่ใจ๊ได้นัก แฮงเหลือเปิ้น ใจ๊นักเหลือเปิ้น เฮาจึงเอามาเปรียบเหมือนชาติ ศาสนา และพระมหากษัตริย์ อยู่ตี้นิ้วโค้งนี่หมด นโยบายใดหรือผู้ใดคิดจะล้มล้างชาติ ศาสนา พระมหากษัตริย์ นโยบายนั้นก่ำลังจะสอนหื้อเฮาตัดนิ้วโค้งออกละ ถ้านิ้วโค้งบ่มีแล้ว เฮาไปเปิ้งใผ ลองก๋ำตะแก๋งผ่อเต๊อะ ปิ้นไปปิ้นมา ก๋ำตะเกียบก็บ่ได้ ก๋ำจ๊อนก็บ่ได้ ข้าวนึ่งเฮานี่ ลองก๋ำจี๋แก๋งเต๊อะ ก็ยังได้กิ๋นดีนี่ สี่นิ้วนี่ ดีบ่ดีข้าวในเต็มถ้วย กิ๋นก็กิ๋น ตุ๊กกิ๋นยาก มันบ่หนีบกั๋น มันบ่เหมือนมีนิ้วโค้ง มีนิ้วโค้งมันง่ายลง มันจะลงบ่ดายลง มันยังเอาทำอยู่ วักมาใส่กำข้าวน่ะ นี่ นิ้วโค้งนี่ใจ๊สารพัดอย่าง ของดีๆ ตังนั้น นิ้วโค้งขอให้ ต้องฮักษาไว้ ฮักษาชาติ เคารพกฎหมาย อย่าไปฝ่าฝืนกฎหมาย อย่าไปเอาใจ๋ตั๋วเองว่า เออ คนเฮาอยู่กับหมู่กับคณะ มีกฎหมายคุ้มครอง จะต้องมีวินัย ต้องมีระเบียบ ไปฝ่าฝืน ไปแตกแยกกั๋น อันนี้แหละก่ำลังสร้างความเดือดร้อน เสียงบประมาณกับพวกคนเฮานี่ไปฝ่าฝืนกฎหมายนักนับไป เข้าในหัวในเวียง ใจ๊ถนนหนตาง จะไปเอาใจ๋ตั๋วว่า เตียวก๋างถนนปุ้น อันใดเป๋นอันใดบ่ฮู้ ถนนเปิ้นก็ขีดสี่เลนกา เลนกา ก็หื้อเป๋นสี่เลนสองเลน มันหื้อจ้างใจ๊ อันนี้บ่จ้างใจ๊ เอาใจ๋ตั๋วว่า แล้วก็เกิดยุ่งยากยุ่งยาก รถกั๋นติดกั๋นเตียวเตียวเตียว เวลานี้คนเฮายังบ่จ้างใจ๊กฎหมายเตื้อ จึงถูกคนใส่ร้าย คนต่างประเทศ เตื้อนึ่ง คนไทยเฮานี่ไปคบกับฝรั่ง ฝรั่งมันมาเมืองไทยมันวุ่นวายหมด มันว่า ขี่รถขี่ลาก็จ๋ำเป๋นต้องระวัง มันมาบอกหมู่คนไทยว่า เมืองไทยเล็กแค่นั้น แหม กฎจราจรแค่นั้นก็จัดการไม่ได้ ถ้าฉันอยู่ในเมืองไทย 2 ปีเท่านั้น จราจรในประเทศไทยจะเรียบร้อยหมด คนไทยเอาว่าอย่างใด บ่าถ้า 2 ปี๋ ขออยู่ 20 ปี๋ ก็เรียบร้อยบ่ได้ เพราะว่าประชาชนเฮาหันแก่ตั๋ว บ่เคารพกฎหมาย บ่เคารพกฎจราจร เอาใจ๋ตั๋วเองว่า เปิ้นยกตั๋วอย่าง มีคนเฒ่าคนนึ่ง เข้ามาในเวียง หนตางม้าลายมันมี มันบ่ข้าม ไปข้ามหนตางม้าลายว่างั้น ตำรวจฮักษาความสงบจราจร ฮักษาความสงบก็ไล่จับแขนน่ะ ป้า หนตางเส้นนี้ตางม้าลาย ป้ายังบ่ข้าม ไปข้าม แล้วยังไงอ่ะ ป้าก็ผิดก่ะ ต้องปรับป้าน่ะ แต่ก่อนเปิ้นปรับ 10 บาทน่ะ มันยอมหื้อตำรวจ มันจกเอาใบซาวหื้อตำรวจ ตำรวจจะทอนหื้อ 10 บาท มันว่า บ่ถ้าทอนน่ะ ก็ป้าจะเตียวมานี่หันละ มันยอมหื้อปรับแถม 20 บาท แถม 10 บาท นี่ มันคนเฮามันหันแก่ตั๋ว มันบ่หื้อความร่วมมือ มันจะต้องหื้อความร่วมมือ เปิ้นหื้อตัดไม้ เฮาก็บ่ตัดอะ เบื่อปูเบื่อป๋า เฮาก็บ่เบื่อ หันอกหันใจ๋แก่สังคม แก่มนุษย์ แก่อะหยังสะบัดเปิ้นเนี่ย อันเนี้ย เฮาจะอยู่กั๋นได้ อันนี้ธรรมะกับสังคมแต๊ๆ ใผไปใส่ร้ายสีว่าธรรมะบ่จ้วยสังคม ศาสนาบ่จ้วยสังคม เป๋นไปบ่ได้ เพราะเฮาบ่เข้าใจ๋ หื้อต้องจ้วยกั๋น อันนี้เคารพกฎหมาย นี่ แล้วก็ปี้น้องบนดอย ซ้อนรถเครื่อง ซื้อรถใหม่ ซ้อนสามคนก่อน ก็มาอันตราย ตำรวจยับ มันก็บ่หื้อยับ ถามเอาใบขับขี่ มันว่า ต้นมันยังเฮายังบ่หันกำเตื้อ หาถามใบขับขี่บ่หันต้นมัน เปิ้นว่าซ้อน 3 นี่ซ้อนบ่ได้ในเขตเทศบาลมันผิด มันผิด เป๋นหยัง ก็เปิ้นบ่หื้อซ้อนนะ เป๋นหยัง จะมันเต๊อะ รถเฮาแฮงอย่างเงี้ย ยังบ่ รถมันแฮงอยู่ มันบ่ได้กึ๊ดน่ะนะ ถ้าสมมุติว่าเกิดอุบัติเหตุป๊อก ถ้าซ้อนสองคนมันจะต๋ายสองคนนั่นน่ะ อันนี้ซ้อนสามมันจะต๋ายเถิงสามคน เสียทรัพยากรธรรมชาติไปนะ มันบ่ได้กึ๊ดเนี่ย เฮาบ่ได้เคารพกฎหมาย ต้องฮักษากฎหมายไว้ อันนี้ฮักชาติ สอง วิธีฮักศาสนานี่ก็ บ่ใจ้ว่ามีกิ๋นมีตานอย่างเดียว มีก๋านมีงานอย่าง เมื่อใดก็เข้าไปหาตุ๊เจ้าพระนายเมื่ออั้น เมื่อมีปัจจัยใซ้จ่ายเสียมา คือปฏิบัติอยู่ในธรรมตวย มีความซื่อสัตย์สุจริต เป๋นผัวดี เป๋นเมียดี ป้อดีแม่ดี คือเคร่งต่อศาสนา วันศีลวันธรรมอะหยังเป๋นอะหยัง เฮาก็เข้าไปตลอดเวลา อันนี้คือฮักศาสนา พระมหากษัตริย์องค์ประมุขของชาติ เพราะฉะนั้นเฮาจะต้องฮักษานิ้วโค้ไว้ คือชาติศาสนาพระมหากษัตริย์ นิ้วจี๊คือแก่บ้าน ตุ๊หลวงอาจ๋ารย์ ผู้อำนวยการ ครูใหญ่ หัวหน้าคน เปิ้นตั้งหื้อตึงหมดเนี่ย ตึงห้านิ้วเนี่ย ไว้หื้อนิ้วจี๊นิ้วเดียว เป๋นคนจี๊ ถ้าไปลู่จี๊กั๋นหมด ยุ่งยะ ยุ่ง คนหา อันตางใดเป๋นใด ไปตางเหนือ ไปตางใด ไปตางนี้ ตางใดเป๋นตางเหนือ โอ้ ตึงห้านิ้วกั๋นจ้วยกั๋น วัดใดถ้ามีตุ๊หลวงหลายต๋น บ้านใดถ้ามีแก่บ้านหลายคน มีแคว่นหลายคน ยุ่งหมดอะ คนใดก็เป๋นคนจี๊ บ่ต้องไปเสี้ยง เตื้อป้อหลวงยังบ่ได้อู้ แม่หลวงสดไปละ อันเนี้ย ต้องก๋านหยังกับป้อหลวง ติดต่อแม่หลวงนี่ก็ได้ เห็นแน่ เบี้ย เปิ้นมันจะตั้งตั๋วหื้อเป๋นแม่หลวงซะหน่อย อันเนี้ยคือเป๋นลู่กั๋นจี๊ แล้วจาวบ้านจัง จัง จังแม่หลวง พอไปเป๋นปากเป๋นเสียงแตนปากตันแตนแก่แตนแคว่น เฮาบ่มีหน้าตี้จี๊ เฮาบ่มีหน้าตี้จี๊ เพราะว่าเฮาบ่มีธุระของเฮาเตื้อ แล้วก็จาวบ้านเดือดจองจิม เปิ้นตั้งหื้อเปิ้นเป๋นแก่ก็ปัวเปิ้นแก่เป๋นแก่ไป เฮาบ่ถ้าจี๊ตวยเขา ถ้าจี๊ตวยเขา เขาจะจังหัว ก๋านเฮามีปะเลอะปะเตอเนี่ย ดูตั้งในก๋านตื่นขึ้นมาก็มีก๋านน่ะ เฮามีสวน ไปเยียะสวนเหีย เฮามีนา เยียะนาเหีย เฮามีเมีย เลี้ยงเมียเหีย เฮามีลูกก็เลี้ยงลูกเหีย มีไก่ก็เลี้ยงไก่เหีย สบาย มันจะต๋ายอะ ไปลู่จี๊ตวยเขาหยัง บ่ถ้าลู่จี๊ตวยเขาอะ เพราะเฮาบ่ใจ้หน้าต๋ำแหน่งหน้าตี้ของเฮา เฮาจี๊เขาตึงบ่ได้ประโยชน์หยัง นิ้วก๋างสูงเหลือเปิ้น นี่ คนหลวก คนฉลาด คนร่ำคนรวยก็คือนิ้วก๋าง เปิ้นก๋ำหมดตั๋ว บ่ก๋ำมันก็บ่มั่น เฮาก็ต้องก๋ำจ้วยเปิ้น จะไปหันแก่ตั๋ว ไปเอาไปลวกใส่ตั๋วคนเดียว ไปว่าเสีย เฮาก็หื้อคนอื่นลวกพ่อง เฮาลวกพ่อง แบ่งกั๋นดีพ่อง อันนี้จะลวกกั๋นคนเดียว เปิ้นบ่หื้อใผลวก บ่าฟักแก้วติดก้นเปิ้นนะ หน้าไปขี้ อันนี้ ตัดตั๋วนะ ขี้แต๊ๆ แมงคนยังต๋อมอยู่ ฟักแก้ว อิ่มเหง้า อิ่มกับคนนี่ เปลี่ยนกั๋นลวก เปลี่ยนกั๋นดีพ่อง อย่าไปสูงคนเดียว อย่าไปลวกคนเดียว เออ หันอกหันใจ๋เปิ้นพ่อง แล้วนิ้วนางคือแม่ออก เอาไว้ใส่แหวนมันงาม แหวนเพชรแหวนพลอยใส่นิ้วนางหมด อย่างเขาอู้ฟัง ปลาใส่เขี้ยวคำ แม่ ใส่ฟันทอง ละแม่อุ๊ย โยมผู้หญิงใส่แหวน เรื่องมันแหวนเพชร ใค่อวดหื้อกั๋นแหละ เอาเข้าแม่ออกอวดก่อนละ มือไหว้ตุ๊ลุง บิดแหวนไปตุ๊ลุงอะ ไหว้สาครูบา วันนี้วันหยังเจ้า แหม เอาแหวนนี่ครูบา โอ้ ครูบาก็อวดเขี้ยวคำเนาะ มันซิดกะ นี่เขี้ยวคำผมมันซิดกะ เอาไว้ใส่แหวน นิ้วก้อยนี่คือลูกคือหลาน เฮาน้อยอยู่ เฮาบ่ถ้าไปจี๊ตวยเขาเด้อ หาประสบการณ์ หาวิชาความฮู้นักๆ เปิ้น เอะอะไปจี๊ตวยเขานี่ ประสบการณ์เฮาบ่มีนัก เอาเข้าก็เลยจ๋นอกจ๋นใจ๋ หาความสุขบ่ได้ อันนี้ตกลงว่าคนก็ยังมือห้านิ้ว เมื่อเถิงคราวก๋ำ เฮาก็ก๋ำจ้วยกั๋น บ่มีหยังลูก ตุ๊เจ้าพระนาย ศรัทธาทายก ป้อออก ครูบาอาจ๋ารย์ บ้านนึ่งเฮาก็ฮ่วมไม้ฮ่วมมือกั๋น บ่เอากั๋นเป๋นใหญ่เป๋นโต ก๋ำนี่ ก๋ำเต็มก๋ำเนี่ย นี่ มีหยังล่ะ แชมป์โลกมันบ่เสียแชมป์เพราะหยัง เออ เพราะมันก๋ำแล้วกุยตลอดเวลานะ ก๋ำฟันแยบติ๊กๆ อะ เดี๋ยวก็นั่งแล้ว ตกลงว่าคนเนี่ยเขามีความฮ่วมมือกั๋น มีความเป๋นปี้น้องกั๋น เรียกว่าอภัยหื้อกั๋น ผิดน้อยถูกน้อยหื้อกั๋น เนี่ยสังคมมาอยู่ได้สบายสบาย ใผใส่ร้ายว่าศาสนาธรรมะบ่จ้วยสังคมนี่เป๋นไปบ่ได้ อันนี้เป๋นข้อแรก สาม จะต้องมีปิยวาจา คืออู้ม่วนจาหวาน อู้กั๋นโล่งส่งกั๋นปอ มีอันใดก็ปรึกษาคน อู้กั๋นได้โล อู้กั๋นได้ แก้เหียก่อนผ่อนทีหลัง อู้กั๋นได้ ไม่เป๋นไร จะไปใส่ร้ายป้ายสีกั๋นตลอดเวลา ยินก้าหูต๋ายังบ่หันเตื้อ ยังบ่ฮู้บ่หันหยัง เปิ้นว่าก็ว่าโดยเปิ้น ตี้สุดความเสียหายมันตกอยู่เปิ้น แล้วก็ว่า ถ้าตั๋วว่านี่มันม่วน ถ้าตั๋วถูกว่านี่มันบ่ม่วน เฮามันเป๋นอย่างอี้ สังคมวันตึงวันเนี่ย ถ้าเฮาย้างเล่ากั๋นเหีย ย้างบ่ว่าหยังกั๋นเหีย หน้าตี้ของใผของมันเหีย สังคมมันจะอยู่จ้านม่วน ประชาธิปไตยจะอยู่ได้ ทุกวันทุกวันนี้บ้านเมืองเฮาบ่ได้เป๋นประชาธิปไตย เพราะอันเนี้ย พอไปว่าคือใส่ร้ายกั๋น อยากดัง ใค่ได้หน้าอวดหลอกอวดฉลาด อะหยังสะปะสะเปื้อน เปิ้นมีความสามารถของเปิ้น เปิ้นจะเยียะของเปิ้น เฮาก็ไปว่าหื้อเปิ้นนี่หยัง เฮาบ่มีความสามารถก็บ่ต้องทำ อย่างป้อก๊าแม่ก๊าปลูกหอมเตียมจะหาจ้าง ปี๋นึ่งได้ก๋ำไรนักเหลือคนปลูกก่อน ก็เพราะความสามารถมันมีตังค่า อันนี้ ป้อก๊าลำไย ก๋ำไรเป๋นแสนๆ ขึ้นลำไยบ่จะหาจ้าง ไปเซาะจ้างเปิ้นค่อยบ้านค่อยจอง จ้างไปขึ้นลำไย เพราะความสามารถมันบ่เหมือนกั๋น เมื่อเป๋นอย่างอี้แล้ว สังคมเฮาควรจะบ่ว่าหยังหื้อกั๋น ตึงวันตึงวันนี้มันเป๋นอย่างอี้ ตังบ้านนอกบ้านนาหันซ้ำฮ้าย เล่าหน้าจาควันกั๋น ไอ้นั่น อี่นั่น อี่นั่น เป๋นอย่างนั้น นั่น บ่ใจ้เรื่องของเฮา เฮาควรจะทะนุถนอมน้ำจิตน้ำใจ๋กั๋นไว้ ควรจะหันอกหันใจ๋พ่อง คนตี้ถูกว่ามันเดือดร้อน อันนี้ว่าหื้อเปิ้นมันม่วน ถ้าตั๋วถูกว่ามันม่วน แต่ก่อนมีคน เขายก เขาอู้หื้อฟังนะ มันน่ะ ต๋อนนี้มันเริ่มกึ๊ดหยัง กิ๋นของงายแล้ว บุหรี่เหียเบ้า ขึ้นล่อง ชอบเล่าขวัญเปิ้น บ่าเดี่ยวนี้เขาก็เล่า ต๋ายไปละ บ่าเดี่ยวนี้ มันชอบเล่าขวัญเปิ้น มันบาปของมันนะ เขาก็เล่ามันนะมะ แล้วมันต๋ายไปละ ยังแควนไหน นี่ ตุ๊เจ้ามันก็เล่า แก่บ้านมันก็เล่า แควนมันก็เล่า ถ้าข้าเป๋นแควน ข้าอย่างอั้นอย่างอี้ ไอ้เนี่ย ใผมันจะเลือกมัน ว่าเป๋นตุ๊เป๋นตะ เป๋นอย่างเป๋นอย่าง ใผอย่างดีตึงบ่ได้อะ มันเล่าเปิ้น เล่าเปิ้น มันจะเอาดีมันคนเดียวนะ มันบ่หื้อใผดีเต้ามัน มัน ความจริงมันก็บ่ใจ้หาใด เปิ้นจังมันค่อยบ้านค่อยเมือง ไปตี้ไหนมันก็เล่าขวัญเปิ้น มันบ่ได้เล่าหมอนึ่งก็เล่าหมอนึ่ง หื้อมันแล้วใจ๋มัน เมินเข้ามาเข้า เขาหันมันมาแล้ว เขาตึงอู้สุนมันเหีย ก็มาอ้างเขาก็หนีเหีย แถมเตื้อนึ่งไปเซาะเล่าขวัญ ใส่บ้านค่อยจอง ใผตึงหื้อมันเล่า เขาหนีหมด อิดแต่ละแห่งไปนั่งปื้นม่วง นั่งไปนั่งไปแหงนผ่อบ่าม่วงหน่วยเป๋นปุ๊กเป๋นปุ๊กนะ มันจะอวดเปิ้นแน่ มันจะไปเล่าขวัญบ่าม่วงอะมะ บ่าม่วงต้นนี้เหง้าใบเหง้าเหง้า ต้นใหญ่ละหน่วยน้อย เสียดายเหง้า ถ้าเป๋นฮาอย่างหน่วยใหญ่ก็มอ นี่เสียเวลานี่ ต้นใหญ่บ่ได้แล้วก็หน่วยน้อย ตี้บ่แต่งลายลอ บ่เต้าลอ เปิ้นต้นเต้าหยัง เปิ้นยังหน่วยเพ่ๆ ก็ลอ มันเล่าขวัญบ่าม่วงนะ มันเต้าม่วงหน่วยเต้าบ่เต้าบ่แต่งลายนี่ กึ๊ดใบกึ๊ดเหง้า นี่เล่าขวัญเปิ้น เล่าเข้า เล่าเข้า อ่อนไป อ่อนไป สะยีบแล้วอะ มันเย็นปื้นม่วง งมพ่องแงนพ่อง ต๋อนแงนนี่ บ่าม่วงหล่นตกใส่หูดังมัน โอ้โห เลือดกำเดาเนี่ย เลือดหูดังย้อยโซะโซะเน่อ เป๋นปวกเป๋นปวกอะ บ่าม่วงหล่นตกใส่หูดังมันน่ะ เจ็ดเจ็ดเลือดเสี้ยงเสื้อเป๋นผืนปุ้น แดงปะลึกปะลึกอะ เลือดหมดแล้ว กำบ่าม่วงมาปิ้นไปปิ้นมา บ่าม่วงหน่วยตี้หล่นใส่หูดังมันนะ โอ้ ปุทโธธัมโมสังโฆ ถ้ามันหน่วยเต้าบ่าแต่งนี่ หัวหาแหลวอะนี่ บุญได้บุญเหง้า หน่วยมันน้อยบ่ได้เน่อ ตั้งวันนั้นนะ เขา มันตึงมาเล่าขวัญไปมันซ้ำ อย่างว่าชอบใบ้ชอบเหง้า อันเนี้ย คือบ่มีปิยวาจา แล้วสังคมมันไปอยู่ม่วนจะได้ มาว่าหื้อกั๋นอย่างอั้นอย่างอี้ บางคนก็ตั้งใจ๋ทำดีแต๊จะทำอยู่แล้ว เออ ไปว่าหื้อเปิ้นเหีย มันอวดหลวกอวดเหง้า เออ เอาเข้าเข้า ใผก็บ่ใค่สักอย่าง บ้านเมืองหื้อเจริญบ่ได้ เปิ้นหลุดหน้าหลุดต๋าไปแล้ว ต่างบ้านต่างเมืองเปิ้นมาร่ำมารวย เฮากำลังจะว่าหื้อกั๋นอยู่ ขอย้างเต๊อะ หื้อเอาธรรมะนี่กับสังคมไทยเฮา เฮาจะม่วน ภาพพจน์เฮาจะดีแถมจัดนัก อันนี้เป๋นธรรมะข้อตี้สอง สอง จะต้องมีปิยวาจา คืออู้ม่วนจาหวาน อู้กั๋นลงส่งกั๋นปอ มีอันใดก็ปรึกษาหารือ คนอู้กั๋นได้โล อู้กั๋นได้ แก้เหียก่อนผ่อนทีหลัง อู้กั๋นได้ ไม่เป๋นไร ไปใส่ร้ายป้ายสีตลอดเวลา ได้ยินก้าหู ต๋ายังบ่หันเตื้อ ยังบ่ฮู้บ่หันหยัง เปิ้นว่าก็ว่าเต๊อะ ตี้สุดความเสียหายมันตกอยู่เปิ้น แล้วก็วน ถ้าตั๋วว่านี่มันม่วน ถ้าตั๋วถูกว่านี่มันบ่ม่วน คนเฮามันเป๋นอย่างอี้ คนมาตึงวันตึงวันเนี่ย ถ้าเฮาย้างเล่าขวัญกั๋นเหีย ย้างบ่ว่าหยังกั๋นเหีย หน้าตี้ของใผของมันเหีย สังคมมันจะอยู่ม่วน ประชาธิปไตยจะอยู่ได้ ทุกวันทุกวันนี่บ้านเมืองเฮาบ่ได้เป๋นประชาธิปไตย เพราะอันเนี้ย พอไปว่าหื้อกั๋น ใส่ร้ายกั๋น อยากดัง ใค่ได้หน้าอวดหล่ออวดฉลาด อะหยังสะปะสะเปื้อน เปิ้นมีความสามารถของเปิ้น เปิ้นจะเยียะของเปิ้น เฮาก็ไปว่าเปิ้นนี่หยัง เฮาบ่มีความ บ่ต้องทำ อย่างป้อก๊าแม่ก๊า ปลูกหอมเตียมหาจ้าง ปี๋นึ่งได้ก๋ำไรนักเหลือคนก่อน ก็เพราะความสามารถมันมีตังค่าเนี่ย ป้อก๊าลำไย ก๋ำไรเป๋นแสนๆ ขึ้นลำไยบ่ใจ้หาจ้าง ไปเซาะจ้างเปิ้นค่อยบ้านค่อยจอง จ้างไปขึ้นลำไย เพราะความสามารถบ่เหมือนกั๋น เมื่อเป๋นอย่างอี้แล้ว สังคมเฮาควรบ่ว่าหยังหื้อกั๋น ตึงวันตึงวันนี่มันเป๋นอย่างอี้ ตังบ้านนอกบ้านนาหันซ้ำฮ้าย เล่าหน้าจาขวัญกั๋น ไอ้นั่นตวยอี้นั่น อี้นั่นเป๋นอย่างนั้นอย่างนั้น บ่ใจ้เรื่องของเฮา เฮาควรจะทะนุถนอมน้ำใจ๋กั๋นไว้ ควรจะหันอกหันใจ๋พ่อง คนตี้ถูกว่ามันเดือดร้อน คนอันนี้ว่าหื้อเปิ้นมันม่วน ถ้าตั๋วว่ามันม่วน แต่ก่อนมีคน เขายก เขาอู้หื้อฟังนะ มันน่ะ หมอนี่มันบ่กึ๊ดหยัง กิ๋นข้าวงายแล้ว บุหรี่เหียเบ้า ขึ้นล่องขึ้นล่อง ชอบเล่าขวัญเปิ้น บ่าเดี่ยวนี้เฮาก็เล่ามันนะ แล้วมันต๋ายไปละ บ่าเดี่ยวนี้ มันชอบเล่าขวัญเปิ้น บาปของมันเนี่ยนะ เฮาก็เล่ามันนะมะ แล้วมันต๋ายไปละ ยังแควนไหน นี่ ตุ๊เจ้ามันก็เล่า แก่บ้านมันก็เล่า แควนมันก็เล่า ถ้าข้าเป๋นแควน ข้าอย่างอั้นอย่างอี้ ไอ้เนี่ย ใผมันจะหาเรื่องมัน ว่าเป๋นตะ เป๋นอย่าง เป๋นอย่าง ใผเยียะอย่างดีตึงบ่ได้อะ มันเล่าเปิ้น เล่าเปิ้น มันจะเอาดีมันคนเดียวนะ มันบ่หื้อใผดีเต้ามัน มัน ความจริงมันก็บ่ใจ้หาดีเต้าใด เปิ้นจังมันคนเมือง ไปตี้ไหนมันก็เล่าขวัญเปิ้น คันบ่ได้เล่าหมอนึ่งก็เล่าหมอนึ่ง หื้อมันแล้วใจ๋มัน เมินเข้ามาเข้า เขาหันมันมา เขาตึงอู้สุนมันเหีย อ้างเขาก็หนีเหีย แถมเตื้อนึ่งไปเซาะเล่าขวัญคนซ่อยบ้านค่อย บ้านค่อยจอง ใผตึงหื้อเล่าเขาหนีหมด อิดแก่แฮงไปนั่งปื๊นม่วง นั่งไปนั่งไปแหงนผ่อบ่าม่วงหน่วยเป๋นปุ๊กเป๋นปุ๊กนะ หน้าตี้มันจะอวดเปิ้นแน่ มันจะไปเล่าขวัญบ่าม่วงอะมะ เออ บ่าม่วงต้นนี้เหง้าใบเหง้าเหง้า ต้นใหญ่ละหน่วยน้อย เสียดายเหง้า ถ้าเป๋นฮาอย่างหน่วยใหญ่ๆ ก็มะ อันนี้เสียเวลานี่ ต้นใหญ่น่ะบ่ได้ แล้วก็หน่วยน้อย ตี้บ่าแตงลายลอ บ่าเต้าลอ เปิ้นต้นเต้าหยัง เปิ้นยังหน่วยเพ่ๆ บ่ลอ มันเล่าขวัญบ่าม่วงนะ มันจะเอาม่วงหน่วยเต้าบ่าเต้าบ่าแตงลายนี่ กึ๊ดไปกึ๊ดเล่า นี่เล่าขวัญ เล่าเข้า เล่าเข้า อ่อนไป อ่อนไป สะยีบแล้วบ่ะ มันเย็นปื๊นม่วง พ่องแหงนพ่อง ต๋อนแหงนนี่ บ่าม่วงหล่นตกใส่ฮูดังมัน โอ้โห เลือดกำเดาน่ะ ฮูดังมันย้อยโซะโซะเน่อ เป๋นพวกเป๋นพวกอะ บ่าม่วงหล่นตกใส่ฮูดังมันน่ะ เจ็บ เจ็บเลือด เสี้ยงเสื้อเป๋นปืนปุ้น แดงปะลึกปะลึกอะ เลือดหมดแล้ว ก๋ำบ่าม่วงมาปิ้นไปปิ้นมา บ่าม่วงหน่วยตี้หล่นใส่ฮูดังมันนะ โอ้ ปุทธัมโมสังโฆ ถ้ามันหน่วยเต้าแตงลายนี่ หัวห้าแหลวแล้วนี่ บุญได้บุญเหง้า หน่วยมันน้อยไปเน่อ ตั้งว่านะ เขามันตึงมาเล่าขวัญไปมันซ้ำ อย่างว่าชอบบ้าชอบเหง้า อันเนี้ย คือบ่มีปิยวาจา แล้วสังคมมันไปอยู่ม่วนจะได้ ว่าหื้อกั๋นอย่างอั้นอย่างอี้ บางคนก็ตั้งใจ๋ทำความดีแต๊ๆ จะทำอยู่แล้ว เออ ว่าหื้อเปิ้นเหีย มันอวดหลวก มันอวดเหง้า เออ เอาเข้าเข้า ใผก็บ่ใค่เยียะสักอย่าง บ้านเมืองหื้อเจริญหมด เปิ้นหลุดหน้าหลุดต๋าไปแล้ว ต่างบ้านต่างเมืองเปิ้นมาร่ำมารวย เฮากำลังหื้อกั๋นอยู่ ขอย้างเต๊อะ หื้อเอาธรรมะนี่ไปใจ๊กับสังคมไทยเฮา เฮาจะม่วน ภาพพจน์เฮาจะดีแถมจัดนัก อันนี้เป๋นธรรมะข้อตี้สอง เรียกว่าก๋านปิยวาจา คืออู้ม่วนจ๋าหวาน อู้กั๋นล่งส่งกั๋นปอ และแถมข้อนึ่ง อัตถจริยา คือบำเพ็ญต๋นหื้อเป๋นประโยชน์กับหมู่กับคณะกับสังคม อันใดตี้มันเดือดร้อนตั๋วเอง เดือดร้อนคนอื่นก็อย่าไปเยียะ ต๋ามบ้านต๋ามจองบ้านนอกบ้านนาเฮายังขาดคนอี้แถมจ้าด จึงใค่ขอรณรงค์คนหนุ่มคนก๋ำเฮาจ้วยกั๋นผ่อกั๋นกวายสมบัติบ้านของเมืองของชาติ เตื้อป้ายเปิ้นติดประกาศว่า ลุกจากนี่ไปหั้นแถมจะเป๋นตะอั้นกิโล ลุกจากหั้นไปหั้นแถมกำเดียวก็จะเถิงตะอั้นกิโลกิโล ปากั๋นเอาบ่าหิน เอาดินกี่ไปขว้างเปิ้น เอาปืนไปยิงต๋ามป้าย ฮูพ่งฮูพัง ปี้น้องตังหลายต้องกึ๊ดผ่อเต๊อะ สังคมเฮาถ้าอย่างอี้เหียหมด แล้วจะไปม่วนจะใด เฮาแป๋งประตู๋บ้านไว้เปิ้นมายู้ เฮายังบ่สบายใจ๋ สมบัติของชาติตึงมวล ควรจะถนอมกั๋นใจ๊ หื้อใจ๋สูง อย่าไปแป๋งใจ๋ต่ำ อย่าไปทำลายทรัพย์สมบัติของชาติ มีอันใดตี้มันเปิ้งกั๋น มันโย มันเย ว่าเฮาควรจะจ้วยกั๋นปกกั๋นแป๋ง บ้านเมืองของเฮาจะอยู่ม่วนแหมจ๊าดนัก คือถ้าเฮาจ้วยกั๋นทำตั๋วหื้อเป๋นประโยชน์ บ่เกะกะละลาน บ่เยียะหยังหื้อใผ ไฟฟ้าต๋ามตี้เปิ้นต๋ามตี้สาธารณประโยชน์ หน้าตี้จะควรทะนุถนอมไว้ มันแตกมันหักก็ปากั๋นซื้อสตางค์เอามาติดหื้อมันสว่างไสว ไปมาก็สะดวกง่าย ปากั๋นเอาก๋งไปยิง เอาบ่าหินไปป๊อก มันแตกบ่าเบอะบ่าเบอ มันจะได้ประโยชน์อะหยัง ยังใจ๋ต่ำอยู่ อันนี้คือขาดธรรมะทั้งนั้น อันนี้ยกตั๋วอย่างหื้อฟังง่ายๆ เนี่ย จะไปสร้าง จะไปทำ รถยนต์เปิ้นก๋ายไปก๋ายมา เหนือเหนือใต้ใต้ ก็เปิ้นบ่ได้ก๋ายบ้านตั๋วสักหน้อย ก๋ายถนนของรัฐบาลก็ไปขว้างรถยนต์ อันเนี้ยคือเฮายังใจ๋ต่ำอยู่ ขอหื้อทุกคนวิวัฒนาจิตใจ๋ของตั๋วเองดีขึ้น ทำตั๋วหื้อเป๋นประโยชน์ เรียกว่าอัตถจริยา ข้อสุดท้ายเรียกว่าสมานัตตตา คือประพฤติตั๋วหื้อสม่ำเสมอกั๋น อยู่บ้านใดหื้อเอาไฟบ้านนั้น เข้าเมืองต๋าหลิ่วหื้อหลิ่วต๋าตวยเปิ้น เปิ้นกิ๋นจาใดเฮาก็กิ๋นอย่างอั้น เปิ้นตานจาใดเฮาก็ตานอย่างอั้น เปิ้นม่วนจาใดเฮาก็ได้ม่วนอย่างอั้น เมื่อสังคมเฮายอมฮับเอาของหมู่นี้ไปใจ๊แล้ว เฮาจะม่วนแหมจ๊าดนัก อันนี้แหละธรรมะจ้วยกับสังคม ศาสนาจ้วยกับสังคมได้จัดดี ถ้าเฮาเอาหมู่นี้เข้าไปประยุกต์ด้วยกั๋น ระยะนี้เปิ้นเก็บสตางค์กั๋นเต้าใด กี่บาทก้ารถก้าลางก็เอาหื้อเปิ้นเหีย ต๋ามระยะหนตางตี้เปิ้นเก็บกั๋นไว้ อันนี้ก็เฮาก็ฮ้องตั๋วหื้อเป๋นประโยชน์ สังคมเฮาถ่ายทอดหื้อกั๋น จ้วยเหลือกั๋นไป จ้วยเหลือกั๋นมา เสียภาษีก้า รถยนต์เฮาบ่ได้เสียภาษีได้ 3 ปี๋ 4 ปี๋ วิ่งถนนของเปิ้น ถ้าถนนบ่ดีเฮาก็ด่าเปิ้น เฮาก็เสียหื้อเปิ้นเหีย กี่บาทกี่บาทเฮาก็เสียหื้อเปิ้นเหีย แล้วก็จ้วยบ้านจ้วยเมือง จะไปรีดนาค่าเล้นกั๋น สังคมเฮาอยู่ได้ อยู่ได้เพราะศาสนา ขอหื้อสนใจ๋ในเรื่องนี้นักๆ เต๊อะ แล้วเฮาจะม่วนอกม่วนใจ๋ อันนี้ตี้เฮาถูกใส่ร้าย ถูกประณามว่าศาสนาก้า ธรรมะก้าไปจ้วยหยังสังคมได้ คนเฮาเมากิ๋นเมาอยู่ ลาบาว่า ประเทศชาติต้องพัฒนาเรื่องเศรษฐกิจก่อน ศีลธรรมมาทีหลัง อันนี้ก็ยังเข้าใจ๋ผิดกั๋นอยู่ ถ้าคนเฮาบ่ฝากฝังศีลธรรมไว้ในเนื้อในตั๋วแล้ว จะไปพัฒนาเศรษฐกิจปานใด บ้านเมืองก็บ่เจริญง่ายๆ เพราะคนเฮาบ่มีศีล บ่มีธรรม บ่มีศาสนา ยกตั๋วอย่าง อย่างตี้หนังสือพิมพ์ลง มันสำปะหลังขายดีเข้าดีเข้า เอาขี้ทรายไปขายเปิ้นเหีย แน่ กุ้งไทยดีเข้าดีเข้า เอายากั๋นบูดไปใส่นักล้ำไปเหีย ต่างประเทศ เปิ้นมาสั่ง ข้างยังบ่เถิงเวลาตี้จะตัดก็ตัดกั๋นเหีย สั่งออกนอกประเทศ เอาเข้า เข้า เข้า เอาข้างหนุ่มไปขายเปิ้น คืนมาหมด ใผบ่ซื้อใจ๊ ประเทศเฮา ไทยเฮาก็ล่มจม มีสินค้า มีวัสดุดิบก็ขายบ่ได้ เพราะว่าคนเฮาบ่มีศีล บ่มีธรรมนั่นเอง บ่มีศาสนานั่นเอง ถ้ามีศาสนาจ้วยกั๋นไปจ้วยกั๋นมา สังคมเฮาจะม่วนแหมจ๊าดนัก อันนี้ในด้านทัศนะในสังคม ขอหื้ออยู่นี่ และศาสนามอมเมาประชาชนอย่างตี้เขาว่า ถ้าคิดในแง่นี้แล้ว ก็หมายความว่ายังบ่เข้าใจ๋เรื่องศาสนา ศาสนาบ่ได้มอมเมาประชาชน ตึงวันตึงวันนี้ประชาชนแหละมอมเมาศาสนา เพราะอะหยัง ก็เพราะเหตุว่าไปใส่ร้ายศาสนา อ้างเอาเหรียญ เอายันต์ เอาน้ำมนต์อะหยัง เป๋นหมอเข้ามาเปาะในเรื่องศาสนา ความจริงเรื่องเหล่านั้น เป๋นเกจิอาจ๋ารย์เฮาได้แต่งได้แป๋งกั๋นขึ้น เปื้อจะหื้อคนนำจ๋ำพวกตี้ยังบ่เกยกิ๋นเกยตาน ก็ได้จ้วยวัดจ้วยวา จ้วยทะนุบำรุงด้วยก๋านปลุกเสกเหรียญ ปลุกเสกยันต์อะหยังขึ้นมา เอามา จ๋ำหน่ายจ่ายแจกกั๋น บ่ใจ้เรื่องตี้เฮาโจมตี๋มาด่ากั๋นมอมเมา เป๋นแหมเรื่องนึ่ง เรื่องตี้เฮาจะจ้วยกั๋นก่อกั๋นสร้างกั๋นวัสดุ ศาสนาทำลายเศรษฐกิจ แน่ ว่าเข้าไป ตุ๊เจ้าพระนายมาอยู่วัดกวา เป๋นคนขอทานชั้นกิตติมศักดิ์ อะโล ใส่ร้ายจ๋นขนาดนั้น ความจริงตุ๊เจ้านี่เป๋นทรัพยากรธรรมชาติตี้มีราคามากทีเดียว บ่ได้ทำลายเศรษฐกิจ เยียะหื้อเศรษฐกิจดีเนี่ยขึ้นจัดนัก ลองมาบวชเหียคนนึ่งแล้ว ต้องตัดงบประมาณรายจ่ายของรัฐบาลไปเต้าใด ลองกึ๊ดผ่อเต๊อะ อาหารก๋านกิ๋นนี่ตุ๊เจ้าองค์บางองค์ก็ฉันมื้อเดียว บางองค์ก็ฉันสองมื้อ คือกิ๋นข้าวคาบเดียวก็มี สองคาบก็มี ถ้าเฮาเฉลี่ยแล้วก็ 300,000 กว่ารูปในประเทศไทยนี่ เฮาจะได้ข้าวไว้ในประเทศไทยเต้าใด ลองกึ๊ดผ่อ 300,000 คาบก่อนต่อวันนึ่ง แล้ว 300,000 คาบนี่ละ มาหักเป๋นกระสอบ กระสอบ กระสอบ เฮาได้ข้าวไว้ในประเทศไทยกี่กระสอบ แล้วเฮาบ่ได้กึ๊ดอย่างนั้นน่ะ ไปกึ๊ดจะว่าหื้อเปิ้นอย่างเดียว บางองค์ก่อสร้างห้างก็บ่ต้องเสียงบประมาณของแผ่นดินสักบาท แป๋งขึ้นโฮงเฮียนเป๋นหลังก็สร้างขึ้น เขื่อนเก็บน้ำก็สร้างขึ้น สะพานอย่างหลวงพ่อหลวงปู่เปิ้นก็แป๋งหื้อ แล้วก็สถานีอนามัยพ่อง โฮงฮ่ำโฮงเฮียน โอ้ ทำจัดหนัก เยียะหื้อเงินของชาตินี่บ่ต้องไปรั่วไหล ตุ๊เจ้าพระนายบางต๋นมีบารมีแก่กล้า เปิ้นก็จ้วยก่อจ้วยสร้าง เปิ้นบ่ได้มองในแง่นี้ มองเอาว่าอยู่ๆ กิ๋นๆ เสียทรัพยากรธรรมชาติ แล้วคนอยู่บ่ดายกิ๋นบ่ดายในโลกก็เตย เปิ้นยังบ่ว่า นี่เป๋นต้น นี่ ฮักษาข้าววัดจัดดี 300,000 รูปในประเทศไทย เฮากึ๊ดเบาๆ ว่าอาหารมื้อนึ่ง 10 บาท หรอ แล้วก็ตุ๊เจ้าองค์นึ่ง ตัดข้าวไปหื้อคาบนึ่ง เฮาก็ไว้องค์นึ่ง 10 บาทละ ถ้า 10 องค์เฮาก็ได้เงินไว้ 100 นะ ถ้า 100 องค์เฮาก็ได้เงินไว้ 1,000 1,000 องค์เฮาก็ได้เงินไว้ 10,000 10,000 เฮาก็ได้แสน แสนได้เงินไว้ล้าน 300,000 ในประเทศไทยวันนึ่งเฮาตัดรายจ่ายไป บ่ต้องไปเสียก้าข้าวก้าน้ำ 3 ล้านบาทก่อน ลองกึ๊ดผ่อทีๆ เต๊อะ เยียะหื้อเป๋นคนฮักษาเศรษฐกิจไว้จัดดี วันนึ่ง 3 ล้านบาท และเดือนนึ่งฮักษาเงินไว้ในประเทศกี่ล้านบาท บ่ไปเล่นหวย บ่ไปเล่นม้า บ่ไปดูหนัง บ่ไปดูดนตรี บ่ไปเยียะหยังสักอย่าง เงินรั่วไหลโดยบ่ใจ้เหตุ นี่ เฮาจะฮักษาเงินไว้ในชาติจะดี เฮาไปมองเจ้าในแง่อย่างอั้น บ่ได้ประโยชน์หยังสักอย่าง ไปใส่ร้ายป้ายสี เยียะหื้อตุ๊เจ้าเดือดจ้าดนัก เยียะหื้อคนตำรวจทหารก็บ่ต้องเดือดร้อนละ ตุ๊เจ้าไปกิ๋นเหล้าไปตี๋หัวกั๋น จะต้องไปยับตุ๊เจ้าใส่คอก มันต้องไม่มีละ นี่ เครื่องแต่งเนื้อแต่งตั๋วก็ชุดเดียวเต้าอั้นน่ะ 2,500 กว่าปี๋แล้ว ควรจะยกย่อง ควรจะเทิดทูนตุ๊เจ้าน่ะ ถ้าอาตมาเป๋นจาวบ้านนี่จะยกย่องตุ๊เจ้าขนาดนักอะ นี่ มีผ้าสามผืน มีจีวรผ้านุ่งเหีย อั้นแล้ว บ่ต้องเป๋นได้เป๋นมดเป๋นหยังสักอย่าง เข้าไหนก็เข้าได้ นิมนต์ไปตี้ไหนก็ชุดเก่านั่นแล้ว ก็บ่หันมันเดือดร้อนหยัง เฮาอาจจะฮ้องว่าชุดสากล เข้าได้กู้ตี้กู้ตาง เครื่องแต่งตั๋วของตุ๊เจ้าสบาย เล่นไม่ยาก ทรงผมก็ทรงเก่านั่นแหละ เดือนนึ่งก็โกนขว้างแค่เตื้อนึ่ง ใบมีดโกนอัน 2 บาท 3 บาท โกนได้ไป 10 คนปุ้น ฮักษาเศรษฐกิจไว้จัดได้จัดดี บ่ต้องไปเสียก้าน้ำมันตาผม บ่ต้องไปเสียก้าตัดผม ทรงลานบิน ทรงเก่านั่นแล้ว สารพัดอย่าง นี่ เยียะหื้อเศรษฐกิจดีขึ้น เพราะฉะนั้นศาสนาก็เช่นเดียวกั๋น ฮักษาเศรษฐกิจไว้ หื้อคนเฮาบ่ได้ลงไปหลงอบายมุขต่างๆ เป๋นก๋านเล่นก๋านหัวกั๋นหยังกั๋น ฉกวิ่งราวกั๋นสารพัดอย่าง หื้อตัดไปหมด ถ้าประเทศของเฮาจ้วยกั๋นอย่างอี้ เศรษฐกิจจะดีแถมจ้าดนัก บ่ไปวุ่นวะวุ่นวายกับเหล่านั้น ไปใส่ร้ายป้ายสีตุ๊เจ้านักเกินไป แถมอย่างนึ่ง เวลานี้ตุ๊เจ้าทั่วประเทศไทย สนองความต้องการของรัฐบาล ซึ่งรัฐบาลบ่ได้มองหันเลย กึ๊ดไปกึ๊ดมาตุ๊เจ้าก็ปิดทองหลังพระเหมือนกั๋น ซึ่งปี๋นึ่งรัฐบาลต้องเสียงบประมาณก้า ตุ๊เจ้าบ่ต้องไปเสีย สนองความต้องการของรัฐบาลคืออะหยัง นั่นก็คือการคุมกำเนิด ลองกึ๊ดผ่อลอ 300,000 องค์ในประเทศไทยเนี่ย คุมกำเนิดไว้จัดดีอะ เออ ถ้ามันมองง่ายอย่างเงี้ย เศรษฐกิจนะ เอาเศรษฐกิจเข้าหากั๋น นี่ ถ้าป่อย 300,000 ออกนี่ไปก็ พลเมืองมันจะเพิ่มขึ้น ปี๋ไหนเต้าใดเนี่ย ตึงวันตึงวันนี่ก็มีปัญหาเรื่องก๋านอยู่ก๋านกิ๋น ลูกมากยากจ๋นอยู่แล้ว ตุ๊เจ้าก็ทำจัดดีหื้อแก่บ้านแก่เมืองอยู่แล้ว เพราะฉะนั้นความเข้าใจ๋เหล่านี้จึงเป๋นความเข้าใจ๋ตี้ไขว้เขว ตี้บ่ถูกต้อง คนใดเข้าใจ๋อย่างอี้อยู่ ควรจะไปศึกษา ควรจะไปค้นคว้า ธรรมะธัมโมกั๋นแหมใหม่ แล้วเฮาจะได้จ้วยกั๋นสร้างสรรค์บ้านเมืองของเฮา หื้อน่าอยู่น่ากิ๋น น่าม่วนน่างัน น่าสบายอกสบายใจ๋ไปแถมจ๊าดนัก กำว่าศาสนาบ่จ้วยสังคม ศาสนามอมเมาประชาชน ศาสนาทำลายเศรษฐกิจ จึงเป๋นปัญหาตี้เรื่องหมดไป กำว่าศาสนาแปลว่าก็คือศีลนั่นเอง ธรรมนั่นเอง คนตี้บ่มีศีลบ่มีธรรมคือคนตี้บ่มีศาสนา ถ้าเฮาไปล้มล้างศาสนาเหียหมด บ่ว่าจะเป๋นศาสนาก็ต๋าม ป่านนี้ความวุ่นวายจะเกิดขึ้นเต้าใด ซึ่งเฮาก็รณรงค์เสียเงินเสียทองกั๋นเปื้อสิ่งเหล่านี้ เปื้อจะหื้อคนเฮาจะได้มีความเข้าใจ๋เรื่องนี้ ขนาดเฮาลงทุนกั๋นแค่นี้แล้ว ก็ยังวุ่นวายเกิดขึ้นอยู่ ถ้าเฮาหมดสิ่งเหล่านี้แถม ยุบยับกั๋นไปเหียหมด ปากั๋นใส่ร้ายป้ายสีเรื่อยๆ บ้านเมืองเฮาจะบ่วุฒิบ่จ๋ำเริญ และจะบ่งอกงามไพบูลย์สืบต่อไปแถมจ๊าดนัก ด้วยอาศัยเหตุผลดังกล่าวนี้ จึงเป๋นเรื่องตี้น่าวิตกมาก ตี้เฮาและท่านตังหลาย ควรจะทำตั๋วหื้อเป๋นประโยชน์กับบ้านกับเมือง ศาสนาจ้วยสังคม จ้วยบ้านจ้วยเมืองจ๊าดนัก คนเฮาทะนุถนอมน้ำจิตน้ำใจ๋ไว้ องค์ผู้มีพระภาคเจ้าเปิ้นบ่หื้อนิยมเข้าของเงินคำทรัพย์สมบัตินักเกินไป หื้อหาทรัพย์สมบัติไว้ในตังจิตตังใจ๋ไว้นักๆ คนเฮาถ้ามีศีลมีธรรมนักๆ แล้ว คนบ้านเมืองเฮาก็จะม่วนอกม่วนใจ๋ ผ่อเมืองใดมันเจิดจ้าไปหมด คนมีศีลมีธรรมมันหมด ถ้าความม่วนความงันก็ย่อมจะเกิดขึ้นกับบ้านกับ ความเดือดร้อนย่อมจะสูญจะหายจะสิ้นไป เพราะว่าต่างคนต่างมีศีลมีธรรมฮักบ้านฮักเมือง อันทรัพย์สมบัติตี้เฮาควรจะทะนุถนอมไว้ ต๋ามในหลักศาสนาไว้ อันนั้นก็คือ นึ่ง หื้อเป๋นคนเสียสละ เรียกว่าตาน นอกจากตานแล้วหื้อมีความเจื้ออย่างตี้มีเหตุมีผล มีต้นมีปลาย อันใดควรเจื้อ อันใดบ่ควรเจื้อ หื้อเป๋นอย่างนี้ ปากั๋นสะสมคุณงามความดีไว้นักๆ จ้วยเหลือบ้านจ้วยเหลือเมือง อันนี้ก๋านปาฐกถาเรื่องสังคมไทยกับธรรมะ ก็ถ้าจะสมควรแก่เวลา จึงขอความสุข ความสวัสดี จงมีกับท่านสาธุชนทั้งหลาย ผู้รับฟังรายการนี้ และขอหื้ออายุมั่นขวัญยืน หิมาก้าขึ้น โชคมีลาภเหมือนกั๋นทุกคนทุกท่าน ตลอดกาลนาน อายุ วัณโณ สุขัง พลัง